คณะบัวตองเมืองป๊าว ภูมิใจ๋นำเสนอ ซอปื๊นเมืองเรื่อง ซอยุคสมัยไอที ซอโดย ศรีทนเมืองป๊าว นงนุชแม่ออน รอนวิทวัฒน์ปีก้อย ดิววิสิทธิ์ปีก๋าง ตั้มชนะพันธ์ปีเล็ก จ๊อบพิษณุการดีซึง บันทึกเสียงโดยไอ้โหน่งแก๋งโฮะล้านนา ในวันตี้ 11 ธันวาคม 2558 ควบคุมก๋านผลิตโดย ป๊อบ ทสัน ขอเจิญต้านติดต๋ามฮับฟังได้แล้วครับ ลอน สมัยนี้เป๋นยุค 3G 4G เป๋นยุคไอที มีอินเทอร์เน็ต เป๋นยุคกดไลก์เล่นไลน์ตั๋วเขต คนไทยคนเฮตั๊กเฟซหากั๋น เจ้าเฮย สมัยนี้ยุค 3G 4G เป๋นยุคไอที มีกั๋นทั่วเขต เล่นไลน์กดไลก์ในอินเทอร์เน็ต คนไทยและเทศเล่นอินสตาแกรม แอ๊บแบ๊วและถ่ายฮูป ปากั๋นเล่นกล้อง โชว์ขาโชว์ต๊อง ฮ้องเอาแหมเอาแหม ยุคเวิลด์ไวด์เว็บ เซเลบเว็บแคม ไอ้หมู่ขาแซมจะมาแจมเป๋นร้อย อีอีอาอา คลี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  ชิมิชิมิ เขามีมาว่ากั๋น เน่อเจ้า เตียวสั้นแอวลอย สะก้อยซ้อนรถ พ่องก็โชว์โฟร์โมท โพสต์แผวแข้งขา จับใส่บางพ่องก็น้องๆ ดารา เขียมเกี้ยวป้าต๋า โชว์ขาโชว์ต๊อง แอบคาเมร่า 360 ภาพชัดคมกริบ แว่นติ๊บจากกล้อง อมอ่านได้มน ไอโฟนพร้อมส่อง หน้านวลขาวผ่อง อบโอซอน คนสมัยงามได้เพราะใจ๊แอป มอกผ่านแวบๆ เขาก็แก๊ปเข้าโกน หาหันตั๋วแต๊เหมือนแย่ไฟลน เกิดมาเป๋นคนอย่างสับสนปนปี้ ป้อจายก็เหมือนแม่ญิง อันใดแต๊จริงมันจะมีหรือนี่ นี่ละเนาะ เจ้นลัง นาย ก็ของเก่าเอาไว้พ่องเต๊อะ ไปทำเลอะเทอะเหมือนขี้เป๊อะทาตั๋ว ข้ามน้ำเหมืองเลิกข้ามบ่าเต๊อะใก้ขัว ตั้งตี๋นแผวหัวบ่ต้องกั๋วได้ยอง งามอย่างธรรมดาจะมีราคามีก้าคนมาส่อง นี่ละเนาะ จะย้อย นาย สมัยนี้มีไอแพดไอโฟน จ๋ำต้องดิ้นรนขนสตางค์มาซื้อ ขอบ่ได้ใผก็ตึงบ่หื้อ ยืมเปิ้นมาซื้อผ่อนเมินหลายปี๋ เออ มันตึงผ่อนกู้อย่างนะน้องโนดเหย มัยนี้มีไอแพดไอโฟน จ๋ำต้องดิ้นรนขนสตางค์มาซื้อ ขอบ่ได้ใผก็ตึงบ่หื้อ จะกิ๋นแต่ละมื้อจะซื้อหยังละบ่มี ไถลงยูทูบ ทำสกู๊ปผ่านแอป พ่องก้นเหวนมแต๊บ เข้าแก๊บซากผี หยิบไอโฟนโพสต์ไปทีสองที งามเหลือเทวีจากสวรรค์จั๊นฟ้า คนเฒ่าก็แป๋งหนุ่มได้เนาะ เจ้า ยุคคอมเมนต์ กดแชร์ เทคแคร์ออนไลน์ เจื้อกั๋นง่ายๆ จะได้เสียน้ำต๋า เน่อเจ้า ยุคลืมของบ่าเก่า โบราณ ยุคตะก่อนบ่เหมือนละอ่อนสมัยนี้ ออกบ้านแต่ละทีเปิ้นพิถีพิถัน ญาติปี้น้องปวกพ้องวงวาน ฮับทราบทั่วกั๋น เดือดร้อนไขว่บ้าน วัยรุ่นสมัยนี้หนีกั๋นไปเฉยๆ ป้อแม่ว่าเลยต๋ามเลย เฉยๆ ไปต๋ามนั้น ยิ้มละเนาะ ยุคสมัยนี้เป๋นยุค GPS อยู่ส่วนใดของประเทศก็สังเกตฮู้หัน ดาวเทียมสอดส่องลอดป่องจักรวาล ต๋าทิพย์ส่องหันแผวบ้านจองหอห้อง โทรศัพท์กำกับไว้ต๋ามตั๋ว จะยิ้มกาใค่หัวบ่ต้องกั๋วนะปี้น้อง แจ้งสถานะ มาเปิดกล้องก็แจ้งใส่ส่องทันที อยู่แถวเกาหลี เปิ้นก็หันหน้าไปเมืองไทยแท้ลอน้องนุช เจ้า มาพิถีพิถันจะบ่ตันเปิ้นอ้าย ไปจ๊าซ้ำฮ้ายก็เปิ้นไว้หน้าหนี นุ่งครัวนุ่งผ้าสัก 4-5 นาที เดี๋ยวถ้ามาออนฟรีหื้อสาวจี๋สาวน้อย มาพิถีพิถัน มันบ่ค่อยตันใจ๋ เจ้าเป๋นคนสมัยตี้มีใจ๋เกินร้อย เป๋นคนสมัยใหม่อี้เนาะ เจ้า อันแลนะ อันยุคอันสมัยใผตึงบ่ต้าน หมายความว่าแน่แด้นใผตึงบ่ก้านใผ เป๋นแม่เยียะแม่ญิงความจริงต้องปลอดภัย ว่าอันตรายมันมีหลายรอบด้าน ก๋านแต่งตั๋วอ้ายก็ตึงกั๋วใจ๋ หันแล้วน้ำลายไหล เจ็บป้อไหวป้อสั่น เดี๋ยวเด็บเจ็บปิดหิดกั๋นทั่วแดน บ่สะทกสะท้าน อันนี้ แต่ว่าอ้าย แต่กะ พ่องป้อหันกุนจุนลูนแผวแง้มแฮ เธอบ่เกยจะแค จะนอนแบกะยังไหว เตี่ยวสั้นเสื้อสั้นพ่องหันแผวเตี่ยวใน โอยนอประเทศไทย จะไหนเป๋นดังอี้ ภาคใต้ภาคกลาง อีสานออกตก ขาดก๋านป้องปก อ้ายวิตกเรื่องนี้ บ่ต้องวิตกอ้าย ยิ้ม อ้ายบ่ต้องวิตกก๋านป้องปกของน้อง ของบนขาลุ่มต้อง หมู่น้องป้องกั๋น โชว์กั๋นเน้นๆ หื้อเห็นกั๋นตึงวัน ก๋านประกวดอวดกั๋น มันมีกั๋นหมู่บ้าน ทุกคนมองเห็นเป๋นเช่นของธรรมดา รูปร่างหน้าต๋ากิริยาเป๋นด่าน ไว้ป้องกั๋นตั๋ว เขาตึงกั๋วตึงย้าน ขาลายขาม่าน หันโชว์ ก็ขายังไงเข้าแล้วนี่ก็โชว์อยู่นะ มีไปสะปะ ใส่เสื้อผ้ามิดชิด เขาก็คิดมาเตะ หมู่คนเกเรมาเตะหื้อโมโห ยิ่งปลุกยิ่งติด เขาก็คิดปาโล ข้าเจ้าก็เลยโชว์ บ่าโอบ่าเต้า ป้อจายหันแล้ว เขาก็แจ้ววิ่งหนี เพราะหันของสาวจี๋มอกจี๋หน่วยบ่าเป่า เจ้าคนว่าบ่าแนวนี่ก็โชว์อยู่อะ และน้อง มาหันของแต๊มานักแก่พ่องเน่อ หันในเฟซอ้ายป้องเน่อ กำว่าเธอยังแจ๋ว ปอจะเอิ้นฮ้องว่าของน้องยังบ่แล้ว มันตึงแจ่มตึงแจ๋ว มีแววเอามาอวด หน้าสวยใสกิ๊ก อ้ายไล่กิ๊กเมาต๋ามรูปร่างเฮางาม ปรีอ้ายจางไปตรวจ ต๋อนแรกตั้งใจ๋ว่าอ้ายจะไปบวช ต๋อนนี้ก็เลยลวด เลยลวดโป๋งว่า บ่ได้บวชสักกำ เออ บ่บวชละ เออ กิเลสตัณหามันนัก อ้ายเปิดผ่อไลน์ อ้ายไล่ผ่อ เฟซ ในอินเทอร์เน็ต เน็ตตึงเก๊าตึงหาง ผ่อมือผ่อนิ้ว ผ่อคิ้วแก้มกาง ผ่อหุ่นแบบบาง คิ้วกางหว่างแก้ม หันในห้องแชท แอดสนั่นหวั่นไหว บ่ฮู้ใผเป๋นใผ ใผจะได้แชมป์ แข่งกั๋นขนาดลอ และเนาะ เฮาใจ๊แอปฟรีมันก็มีประโยชน์ ฮูปบ่งามก็โขด ได้โปรดสงสาร แอปคาเมร่าเจิดจ้าสุดวัน ปรับผิวผ่องพรรณนวลจันทร์สวยเด้ง บ่ได้หลอกจุมุสากับใผ เพราะความตันสมัย ผ่อตังใดก็เป่ง ใจ๊แอปแต่งสวยจ้วยหื้อใสเด้ง มีแฟนเป๋นเข่งเป๋นบุง หน้าเต่งบ่เต่งเตื้อเนาะ เจ้า อัปรูปขึ้นเฟซได้สำเร็จเด็ดขาด กำนี้ก็ประกาศอำนาจชักจูง สรรพคุณบรรยาย ได้ขยายแต่งปรุง ตึงคุณปู่คุณลุง เฮาชักจูงมาเล่น แม้แต่อ้ายสีทน จ๋นป้อค้าง มันยังมีใจ๋เผลอละเมอคอมเมนต์ ขนาดสีทนยังกดเม้น และน้อง ละเมอใจ๋เผลอหันเฮอเลยคอมเมนต์ กั๋วจะแอ็กซิเดนต์ หื้อเว้นเป๋นนิสัย บ่กดไลก์กดแชร์ มันก็แลกะไร เสียงค้างตังใน มันจะได้บอกเหตุ นงนุชนายเป๋นสาวเป๋นนาง จงระมัดระวัง ลิงก้างบางเพศ ไปหลงคารมคำจมออกเดช และสูจะต๋ายเป๋นเอดส์สัก โอ้ ก็ตันสมัยละอ้ายบ่าเดี่ยวอะ เปิ้นบ่เป๋นกั๋นละโรคเอดส์อะ น้องเป๋นหญิงไทย หัวใจ๋ต้องเที่ยงมั่น ธรรมเนียมโบราณหื้อยึดมั่นตลอดกาล อย่าไปหลงเหินเห่อกำเดียวเธอ จะแม่นหมู่เทพหมู่มาร มันจะหานแต่ต้อง จะได้เสียน้ำต๋า ฮ้องหาก้าผัว มันจะแลกหื้อตั๋วปัวลูกในต๊อง ปากบ่ดี แต่ลูก มีหื้อหันกำฮับก้อยบ่าเดี่ยวนี้นะ ปากอย่างสีทน ระวังจะโดนคอก โดนตึงเข่าตึงศอก เขาจะหยอกตังหลัง สูญเสียเอกราชจ๋นฐานรากผุพัง สีทนบ่ระวังจะโดนพลังไข่แฝด คนอย่างนงนุชบ่เกยขุดตั๋วมาขาย เสื้อผ้าครัวใบใส่ป้องกั๋นเปื้อนแปด ขึ้นเฟซโชว์ฮูป สรุปว่าแล้วแป๊ก เดี๋ยวจะควักบ่าแก่น โอ้ย มันเป๋นแบบไปเลย ยังก่อน ยัง ยังปี สัว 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 ปีบ่าเดี่ยวนี้ อะยัง อะยังแก่นยัง โอ้ แค่เกินไปเด้อ ก็ยังได้ไปล้ำไปละก่อนเนี่ย ก็ก่ำลังจะซอเนี่ย ก็แก่นยังอ่ะ ธัมโมสังโฆเหเต๊อะ แก่นอะยังบ่ได้ว่าแก่น ก็สูมาควักบ่าแก่นอะยังก๋างหลวงก๋างหลาย มันบ่ใจ้เรื่องใจ้ราวเปิ้นเน่อ น้องโนดเหย สูจะว่าหยัง เออ บ่ได้มันผิดอะหยังนะ มันหูมันบ่ดี มันไปผิดอะหยังนะ ก็สูว่าจะควักแก่นอะหยังบ่าเกี้ย ข้าว่าควักแก่นกา เออ สูจะว่าหยัง ว่าดีๆ ข้าเนี่ยปากบ่ดีอั้นล้ำเหลือ ข้าบ่ได้ว่าอั้นหรอ สูจะว่าหยัง ข้าบอกว่าเดี๋ยวจะควักไอแพด อ๋อ มาชมเอี้ย ไอแพด อี้เนาะ สมัยนี้มันเป๋นสมัยไอแพด เออ ไอโฟน ไอแพดก็แล้วไป อ่ะ จ้างปีว่าใหม่ ขึ้นเฟซโชว์รูป สรุปว่าแล้วแบต เดี๋ยวจะควักไอแพดหื้อชม เออ ไอแพด อี้กะว่าชัดๆ เจ้า เปิ้นมีแอปตัดต่อ ก็จะไปฟังว่า ตกแต่งเสื้อผ้าแข้งขาหน้าผม แป๋งได้กู้อย่าง ตึงบ่ข้างใผชม แป๋งก้นแป๋งนม แป๋งก้นกลมก้อนๆ สีทนขี้นอก เปิ้นหลอกบ่ฮู้ตั๋ว ง่าวแต่ตี๋นสุดหัว หมอกดุ้นหลัวกับไม้คน สูน่ะกะง่าวอะ จิม ไอ้เป๋นคนหลวก เตื้อใค่สวกลู่เล่น หาดงนุดมาเต้น เหมือนผีเส้นไข้หัว ข้ามแม่เหมืองเลิก ข้ามมาเติกใต้ขัว ลูกแม่ตองบัว เตื้อใค่นัวใค่เล่น คนสมัยไว้ใจ๋ได้ก็หาหันหน้าหันต๋า ล่นมาคอมเมนต์ จับใส่หางข้องลองแยบ แล้วก็เพ่นแต่งมาทำเป๋นเอ็นนะ เป๋น ไอ้เจ้าควักไข่แฝดมาตากแดด หื้ออมไว้นู่น หยุด หยุด บ่าเดี่ยวนี้สีทน หยุด ก๋านกระทำ หยุด อะหยังหามา ฮะ อะหยังบ่าเดี่ยวเนี่ย อะหยัง ใค่หยัง ยายหามา ก้ามันบ่ได้ตากแดดนะ ไข่สีทนเนี่ย อะหยัง สูเดือด มันป้อบ่กิ๋นบ่ใจ๊แล้วนะ อะหยัง เปิ้นซอมาอู้สูนเนี่ย อะหยังข้องใจ๋หยังว่ามา ก็ตะกี้สูว่าใด ฮะ จะควักไข่แฝดมาตากแดดหื้ออม เออ ข้าว่าตี้ไหนสูนะ หูบ่ดีฟังทีๆ เออ เปิ้นอู้หยังหื้อฟังก้า สูนี่นะ ข้าหูบ่ดีกา เออ ข้าว่าไอแพดอัน 18,000 บ่ใจ้อัน 200-300 ฮู้ก่อ อันก็ซอดีๆ อันน่ะ เออ ฟังเน่อ อ่ะ เออ อ้ายจะควักไอแพดอัน 18,000 หื้อชม ตี้วัยรุ่นนิยม มีคนชมล้นหลาม ไปแปะไปผ่อน คนตะก่อนเปิ้นบ่ทำ จารีตอันงามเปิ้นบ่ทำอย่างอี้ ซื้อไอโฟนผ่อนตี้นอนยังบ่มี สุดท้ายก็ขาย หยุด อะไร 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 หยังอะ หยุด หยุด ใหญ่ มาหยังสาระอีนี่แหม โห ก็สูยังบ่ฟังทีๆ ก่อน เปิ้นยังบ่ ไปตะละ ยังบ่ไป สาระอื่นยังมี ยังบ่ว่า สาระอีก็สาระอี ข้าตึงฮู้ตั๋ว ข้าล่อหนังหน้าผากข้าไหลอยู่ ฟังทีๆ ฟังทีๆ สาระอีมันมีปะเลอะตี้สูจะขายอะ สูจะไปกึ๊ดเรื่องหยังอั้น ซอไปตางใดก็บ่ไป มาก้าสาระอี แล้วสูจะขายหยัง ขายหวี แล้วสูว่าขายหยัง ก็ไปฮู้ สูมาสาระอี ขายหวีนะ ว่านะ อ๋อ เปิ้น ขายหวี อู้ก็มาสูนอย่างเอี้ยกะ เจ้า จะอั้นซอใหม่ว่าดีๆ เออ ฟังทีๆ ห้ามอู้สูน ซื้อไอโฟนผ่อนตี้นอนยังบ่มี สุดท้ายก็ขายหวีแลกไอพีเครื่องนี้ อ้อ เปิ้นตึงว่าหวี หวี หวี ได้ยินแล้วเจ้า และน้อง คนตะก่อนเปิ้นบ่ผ่อนเปิ้นบ่แปะ เข้าป่าเข้าแพะละแวะต๋ามขุนเขา คนสมัยใค่ได้ก็ซื้อเอา อยู่ดอยขุนเขาละเจ้าบ่ใจ้คนป่า น้องนุชข้าเจ้าได้เข้าก๋านศึกษา มีวิชาปัญญาเซาะหากิ๋นหาว่า ตี้จริงจะซื้อสดแต่ของดดีกว่า เก็บเงินฮักษาลงทุน เออ แต่งมาแว่ แต่กะไอ้ เล่นหวยเล่นหุ้นลุ้น เป๋นดีม่วน กิ๋นอาหารจานด่วน เลิศล้วนหมูตุ๋น ใผตี้จ่ายเงินสด หมดโอกาสลงทุน เหมือนข้าวมิ้นกับปูนมันสูนกั๋น บ่ได้คนสมัยเครดิต มีมิตรมหาศาล สีทนพญาตานะมันบ่มีของใจ๊ ไปฮู้ได้ไหนข้าบ่มีของใจ๊ บ่เหลือได้อี้ บ่ได้อะ และน้อง สีทนเสียอย่าง งานคงคลังมีมาก ตี้หันอ้ายอดอยากแต่ลำบากร่างกาย เพราะอ้ายเพียงพอบ่ขออันใด มีน้ำเปียงใดก็ดอกบัวเปียงอัน ลองใจ๊ชีวิตติดป่าขุนเขา เหมือนคนแก่เฒ่าบ่าเก่าเหล่านั้น เซาะว่าหากิ๋นต๋ามถิ่นล้านบ้าน บ่มีใผต่อต้านสักคน เขาฮู้บ่เต๊นะกะ อ้ายกั๋วนงนุชจะหยุดเพราะกั๋นนอกเจ๊ง เพราะหวยลอกพวกกั๋นนอกมันบ่สน มันจะจับขึงพืชแล้วก๋ำเนิดก๋ำคน จะโดนเอ็นต้นหัวมนยาเป๋นบ้อง จะโดนเขาเม็ก จะเต็กเอาหัวตี๋ จะค้างอี้อี้เหมือนยาดีเจ็บต๊อง ฮู้จักก่อหัวตี๋อะ ต๋ามเนี้ยเน่อ เสียงค้างอี้อี้เหมือนป้าดีเจ็บต๊อง สีทนไต่เข้าลองน้องฮ้องไห้เสียใจ๋ ยังหนุ่มยังแน่นมันแก๊นลูกกุยต๋าย ลูกใผหลานใผขะใจ๋เอาปิ๊กบ้าน เก๊าหัวทีซอจัดดีจัดดัก บ่าเดี่ยวไอ้ห้าปักซอยังยักก้าน เจ้าขุนดีอายหื้อญิงจายจาวบ้าน ตี๋นตั้งลงฮ้าน บ่ดีก้า เอาสักกำดีก้า ดีๆ ก็ว่าไปเลย หื้อซอดีๆ หื้อมันมีสาระ ต๋ามอารยะภาวะก๋านศึกษา ซอจุ่มซอเจ้ง มันแก้งตัดราคา สำเนียงซอภาษา วาจ๋าซอป้อเฒ่า อดบ่ไหวเจ้าจะยกหีบหนี จ๋นสีทนเป๋นผี เพราะเห็นหมีสุดเจ้า ยกหีบหนีอี้ เออ ใค่หื้อสูจ๋ำขันลูกสักกำไหม ไว้ ปอ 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 อ้ายขอยอมก้าน ผีจ้องผีบ้าน เป๋นดีย้านดีกั๋ว เฮาอู้เถิงไหนแม่ไหมแพรบัว ขอเอาชัวร์ชัวร์ กั๋วปี้น้องเปิ้นด่า คนตะก่อนกับละอ่อนสมัย ต่างจิตต่างใจ๋ ใผกะตึงบ่าว่า ตั๋วเป๋นคนในเวียง อ้ายเป๋นเพียงคนป่า ตั๋วเป๋นดาวเคียงฟ้า อ้ายเป๋นหญ้าเคียงดิน อันล้ำเหลือไปเปรียบ อันล้ำเหลืออ้ายเหย แต่ก้า อ้ายผิดก็ขอโต้ษ อย่าได้โขดได้เคือง น้องอยู่ในเมืองเปิ้นรุ่งเรืองทรัพย์สิน อ้ายมันอ่อนจัดเหมือนก๋ำลังหัดบิน กาแฟโอวัลตินบ่ได้กิ๋น น้องลาวาสนาต่ำต้อย ข้าด้อยเปียงดิน บ่ได้อยู่บ่ได้กิ๋น บ่ได้บินเหินฟ้า กุ้มก็อยู่ต้งอยู่นาอยู่ป่าอยู่แพะนั่นน่ะ สมัยเครื่องบินบ่ได้เตียวดินหน้าต่างล้อ เป๋นสมัยยี่ห้อหื้ออ้ายผ่อเต็มต๋า จะว่าแฮงก็เป๋นแฮง จะว่ากาก็เป๋นกา จะเป๋นจิ๊นติดขา ก็ว่าจิ๊นติดดูก เกิดสมัยใดหื้อเป๋นสมัยนั้น อันไหนสำคัญก็หื้อมั่นหื้อผูก ชีวิตคนเฮาต้องยาวเถิงวันพูก จะจิ๊นหรือดูกต้องพันผูกกั๋นไป อันน่ะกะ มันต้องคู่กั๋นลูก เจ้า อ้ายศรีทนมาฟังไว้พ่อง เมาผ่อข้าผ่อน้องแล้วจะฮ้องเสียใจ๋ เทคโนโลยีสมัยนี้ก้าวไป บ่ใจ้สมัยงัวควายล่าเข้า เปิ้นขึ้นจรวดลวดแผวดาวอังคาร คนบ่าเก่าโบราณแสนรำคาญแต๊เล่า ขึ้นจรวดบ่กิ๋นข้าวกาสู กิ๋นอยู่ รำคาญหัวโบราณล้ำ ขึ้นจรวดเครื่องบินยังเตียวดินกิ๋นข้าว ของโบราณบ่าเก่าเฮาต้องเฝ้าสืบสาน ก่อนจะเตียวจะนั่งเฮาก็ยังได้ก๋าน มันก็เป๋นพื้นฐานเมินนานเก่าก่อน กำก็ยุคสมัยสองกำก็ยุคสมัย เขาก็ปากั๋นต๋ายยามบ่าไม้บ่าผ่อน ข่าวเครื่องบินตกนรกปอเดือดฮ้อน เฒ่าแก่ละอ่อนเต๋มขุมโลก๋าน เอาสมัยล้ำไปมันบ่ไหวก้าน้อง อันนั้นหลัวอันนั้นล่อง มันต้องเกี่ยวข้องกั๋น อันไหนดีมีความสำคัญ ต้องสมานฉันท์ตวยกั๋นน้องแก้ว ของใหม่เฮาก็เอา ของเก่าเฮาบ่หนี ได้ตึงก้อยตึงปี๋ก็ดีใจ๋แล้ว จิม และน้อง ของใหม่เฮาก็เอา ของเก่าก็บ่ละ เก็บไว้สัปปะ เอาสาระปะกั๋น อันนี้ของบ่าเก่า คนเฒ่าโบราณ ของสมัยก็สำคัญ มันจะจ้วยกั๋นไว้ ของโบราณอยู่มานานก็ชำรุด สมัยใหม่ก็ฉุดอุดหูหัวได้ ของบ่าเก่าต่อสาวเอาไว้ใจ๊ ของใหม่จ้วยได้ยืนยาว สมัยไฟฟ้าก่อนหน้าใจ๊ตะเกียง เฮาต้องก๋านเพียงแสงสีนวลขาว ก๋างค่ำยามคืนตื่นมาผ่อดาว บ่าวกับสาว หน้าขาวกับแป้ง เพราะฉะนั้นน่ะมันเป๋นของคู่กั๋น เหมือนน้ำบาดาลยังเก็บมาใส่แท็งก์ ยังค่าคู่กับสูน่ะเนาะ จริง แต๊ก่าอ้าย และน้อง น้องนุชศรีทน เจิญฟังเตื้อนี้ ขอเจ้าน้องเจ้าปี้ทุกตี้แห่งหน ทั่วหมู่บ้านหรือว่าย่านต๋ำบล ขอบคุณทุกคนตี้สนใจ๋ซอจอย ศรีทนนงนุชรุดมาอู้จ๋า ข้าวซอล้านนา ใผว่าต่ำต้อย เอาระบำโบราณมาประสานเรียงร้อย ถักทอเป๋นถ้อยเป๋น วัยรุ่นสมัยใหม่ไต่ต๋ามของเก่า ในฐานะลูกเต้าเอาจะจื้อจะจ๋ำ ถ่ายวิดีโอเอาไว้โชว์งามๆ ตั้งใจ๋ทำนำเสนอต่อส้น ถ่ายไว้เป๋นคลิปกระซิบผ่านไลน์ ยอดแชร์จะมีหลาย ยอดรีพลายก็มากล้น ยิ้ม และน้อง ตึงรีพลายฟอร์เวิร์ดมันประเสริฐดีแต๊ ยอดไลก์ได้แชร์มันแผ่ขยาย เมืองไทยเมืองนอกบอกกั๋นวุ่นวาย เขาเจ้อสไตล์ในถิ่นบ้านเกิด สำเนียงเสียงซอหากบ่ปอเปิงใจ๋ เจ้าจะขออภัยกำใดตี้เลยเถิด ต๋อนแรกก็ตั้งใจ๋หื้อได้หัวได้เหิด เอาแบบเบิดเบิด สบายสบาย แบบเบิดเบิดเอ๊ะ เจ้า มาเป๋นอย่างเป๋นอย่างเฮ้ย แต่พ่องเล่นพ่องก็ของธรรมดา กำเมืองล้านนาอู้จ๋าขานไข สุมาสุมอกตึงตังนอกตังใน ผิดพลาดประก๋านใด อภัยหื้อน้องเนา ซอแบบออเดิร์ฟ ยกเสิร์ฟหื้อเถิงตั๋ว ก่อนคนใดบ่ใค่หัวได้หลัวเป๋นไม้เต๊า และน้อง เวลามันบ่หลาย ขยายบ่ได้แต๊ ขอลาป้อแม่เฒ่าแก่ก่อนบ่ ขี้เสี้ยนดอกหมาก ปะขี้ขากดอกปอ เฮาเป๋นจ้างซอต้องง้อหาจ้างปี่ จ้างซอจะดีก็อยู่ตี้คนฟัง เครื่องเสียงจะดังห้ามสูล่นไปหลีก ก่อนจะลาจากน้องจากปี้ ขอหื้ออยู่ดีสบาย ปั๋นปอนหื้อเปิ้นตวยนะอ้ายเนาะ ตั้งนี้ต่อไปหื้อสบายลำเจ้น มีเคราะห์หื้อเว้น ก็มีเวรหื้อหาย หมดเคราะห์หมดโศก หมดโรคหมดภัย เป๋นอันตรายบ่หื้อได้มาต้อง พุทธะธัมมะสังฆะฮักษาคุณ ปิตามารดาฮักษาปี้น้อง ยิ้ม ม และเนาะ สีทนนงนุชจะได้หยุดลาจาก ข้าเจ้าจะขอฝากเสียงซอเอาไว้ ฝากเสียงซอกับคนฟังกู้คนนะครับ วงศ์วานญาติมิตร บ้านชิดเรือนใก้ ขอฝากเสียงไว้หื้อได้ฟังกั๋น วันหน้าค่อยมาฟังกั๋นใหม่ จะขอฮับใจ๊หากต้านใดมีงานมาเอ่ย เจ้าต้านนานะ มีกิ๋นมีตาน งานบุญงานแต่ง ติดต่อกั๋นได้คณะแม่บัวตองเมืองป๊าว เจ้า นะครับผม เป๊กตุ๊บวชพระวิวาห์มงคล น้องนุชสีทนนะ บ่ใจ้คนใจ๋แห้ง งานบวชงานบุญ ลวดไปงานแต่ง กู้หนกู้แห่ง ไปแบ่งความม่วน ไปกู้งานเนาะสูเนาะ กู้งานหากว่ามีก๋าน กันว่ามีงาน ปี้น้องวงศ์วานจะไปลืมเจ้าเน่อ เสียงซอเสียงปี่นี้มีมนต์ขลัง ขอฝากไปยังศรัทธาปี้น้อง ฝากแหมสักชุดนะเจ้า เสียงซอเสียงปี่มันมีข้อบกพร่อง เจ้าปี้เจ้าน้องก็หื้ออโหสิกรรม เสียงซอมีแต่พ่องเล่นพ่อง อย่าได้ขุ่นข้องฮ้องไปต๋ามระบำ สีทนนงนุชสองคนเอากำมาร้อยเรียงความ ทำหื้อมันม่วน วันนี้บ่าต้า วันหน้าปะกั๋น ฝากความสัมพันธ์ยังคนผอมคนอ้วน ยุติเสียงซอ เอาปอมอกม่วน แบ่งสรรปันส่วน ม่วนแล้วก็ลาจากนี้ไป ขอยกมือขึ้นมาบ๊ายบาย ลูกบัวตองลาไป แล้วเฮาจะมาใหม่ วางเพลง